Osomiya bosongni kaisa kotor ter wngkha Rongali Bihu. Uttor Purbo Bharatni Assam hasteni tongnairok Osomiya bisi kwtal pandano rwgwino hayungo sinimung mankha Bihu. Samungni bagwi phaiwi Tripura hasteo Osomiya lukurokno twiwi 2002 bisio swnamjakmani Assam Association of Tripura. Kwchar majaro Covid ni bagwi bisi nwi palaijakliya, phiyaba bisi nwi chi romwi Rongali Bihu ter palai tongkha borok. Kokti salni phungo Rajakhor Aulini Town Hall ganao bana tisawi pandano songchawi rikha. Phaiwi manjak phaikha Agartala Puro Nigomni Mayor Deepak Majumdar tei Assam Association of Tripura ni mothani samung khlainairok. Assam association of Tripura একটি সামাজিক সাংস্কৃতিক সংস্থা বা সাহিত্য সংগঠন বলবো, যা 1860 সালে সোসাইটি রেজিস্ট্রেশন অ্যাক্টের অধীনে নিবন্ধিত হয়েছে। সংগঠনটি সর্বদাই সমৃদ্ধ সামাজিক ও সাংস্কৃতিক উত্তরাধিকার বিনিময়ে ভূমিকা নিয়েছে এবং ভ্রাতৃত্বের বন্ধনকে শক্তিশালী করার জন্য তারা বিভিন্ন সামাজিক অনুষ্ঠান, সাংস্কৃতিক অনুষ্ঠান করে থাকে, যা আসাম এবং ত্রিপুরা আমাদের দুটি পাশাপাশি রাজ্যের মধ্যে সাংস্কৃতিক বিনিময়, সাংস্কৃতিক বন্ধুত্ব তৈরি হয় এবং আমি বলবো ভ্রাতৃত্ববোধ আমাদের মধ্যে তৈরি করার ক্ষেত্র হচ্ছে এই আসাম ত্রিপুরা এই সংস্থার কাজ করছে। ত্রিপুরা আসাম এসোসিয়েশন 2001 সাল থেকে প্রতি বছর আগরতলায় এই রঙ্গালী বিহু উৎসব, যে বাঙালি উৎসব হিসাবে যেটা করেন, প্রতি বছরই সাংস্কৃতিক অনুষ্ঠানের মাধ্যমে এই অনুষ্ঠানটি উদযাপিত করা থাকে। যথেষ্ট উৎসাহ উদ্দীপনার মধ্যে আমাদের শহরে সাংস্কৃতিক অনুরাগীরা এই সভায় অংশগ্রহণ করে, এই অনুষ্ঠানে তারা অংশগ্রহণ করে, অনুষ্ঠানকে সফল করে। আজকেও অনেক শিল্পীরা এখানে এসেছেন, এই শহরে অনেক গণ্যমান্য ব্যক্তিরাও এই অনুষ্ঠানে উপস্থিত হয়েছেন, যা গৌরব বৃদ্ধি করেছে এবং গৌরব সাংস্কৃতিক সমৃদ্ধ করার জন্য তারা কাজ করে থাকে। যারা সদস্যরা আছেন এই সংস্থার সঙ্গে, তাদের অসমীয়া লোকেরা আসাম থেকে বিভিন্ন বিভাগে পরিষেবার জন্য আগরতলা এসে থাকেন। তাদেরকে নিয়ে এই সংস্থা তাদের সমস্ত দিক দেখা, পাশাপাশি সাংস্কৃতিক মত বিনিময়, সাংস্কৃতিক পরিধি বিস্তার লাভের জন্য কিন্তু এই সংস্থা কাজ করে যাচ্ছে। Mothani bwkhaktwi kokthuma Rongali Bihuno kitingwi a salni sarigo chengjaknai hukumu panda. A pandano songchawi rinai hasteni Transport tei Tourism bedeni montri Sushanta Chowdhury. Bureau Report, Kokkhorang.